นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทธรัตนัตยัสสะยังขยมพระองค์ทรงกราบนมัสการจุมพุคุณព្រះរតនត្រ័យទាំង3ដោយសេចក្តីគោរពសក្ការៈកោតក្រែងដល់ពងខ្ពស់ក្រៃលែងលើសលោកសូមនមស្ការចំពោះព្រះខុសធម្មព្រះសរីវិសុទ្ធនិងកណ្ណម្ចាស់គ្រប់ព្រះអង្គដោយសេចក្តីគោរពចម្រើនពរឯកឧត្តមលោកជំទាវពុទ្ធបរិស័ទសប្បុរសប្រុសស្រីទាំងអស់ដែលមានសទ្ធាជ្រះថ្លាបានអញ្ជើញចូលរួមជាភ្ញៀវកតញ្ញូដើម្បីចូលរួមរំលែកនៅមរណៈទុក្ខជាមួយក្រុមគ្រួសារនៃសពរបស់ញោមឧបាសកទាវឈិវគីណាដែលលោកបានទទួលអនិច្ចកម្មទៅតាំងពីថ្ងៃ28ខែតុលាឆ្នាំ2015កន្លងទៅនេះហើយក្រុមគ្រួសារកូនចៅញាតិមិត្តផៅសន្តានក៏កើតធម្មសង្វេគណានឹករលឹកឃើញនៅគុណូបការៈរបស់លោកទោះបីជាស្ដាយអឡោះអឡៃយ៉ាងណាក៏មិនអាចនឹងបានជួបគ្នាសារជាថ្មីម្ដងទៀតម្ល៉ោះហើយមានតែតក្កិណានុពទាននឹងដើម្បីបានឧទ្ទិសក្រែងលោផ្លាត់កតិទៅបដិសន្ធិណាបន្ទាប់ពីចកតេទៅការដាច់ចានៅជីវតន្ត្រីនឹងព្រោះជីវិតអាយុជីវិតនេះបានសក្តិតាសម្ដៅធម្មជាតិដែលប្រព្រឹត្តទៅនឹងកិរិយារស់នៅនឹងចឹងដល់ចកតេគឺការស្លាប់ដាច់ជីវតន្ត្រីនេះទៅនឹងបដិសន្ធិនៅក្នុងភពណាណាមួយតាមបុណ្យកុសលដែលបកលម្នាក់ម្នាក់នឹករលឹកហើយណាជាពិសេសគឺញោមឧបាសកទាវឈិវគីនឹងដែលលោកបានទទួលអនិច្ចកម្មទៅប៉ុន្តែលោកជាសប្បុរសមួយរូបណាដែលបានប្រតិបត្តិនៅក្នុងព្រះពុទ្ធវចនៈអវាទនៃព្រះដ៏មានពុទ្ធានៅជីវិតរបស់លោកជាសប្បុរសនិងម្ល៉ោះហើយសង្ឃឹមថាលោកនឹករលឹកឃើញនៅបុណ្យកុសលប៉ុន្តែញោមឧបាសិកាជាភរិយានិងកូនចៅទាំងអស់នឹងមិនអស់ចិត្តព្រោះសេចក្តីស្ដាយសំណោះព្រោះព្រះចិន្នស្រីដែលព្រះសាស្តាចរិយាវងនៃយើងព្រះអង្គទ្រង់ត្រាស់សម្ដែងថារូបੰងចិរតិមច្ចានੰងនាមកោតੰងអ្នកចិរតិរូបកាយនេះត្រូវជារាណាភិតិនិងមរណៈបានសេចក្តីថាមានការចាស់ក្រមគ្រាទៅជាធម្មតាប៉ុន្តែនាមនិងកោតគឺសេចក្តីល្អរបស់សប្បុរសរបស់ញោមឧបាសកទាវឈិវគីជាដើមនឹងមិនក្រំគ្រាមិនចាស់ទៅទេព្រោះធម៌របស់សប្បុរសសេចក្តីល្អម្ល៉ោះហើយមរណាសន្នជីវ័នបន្ទាប់អំពីការស្លាប់ទៅបានសេចក្តីថាទៀបនឹងធ្វើកាលកិរិយាមរណាសន្នជីវ័ននឹងជីវ័នចិត្តដែលទៀបនឹងធ្វើកាលកិរិយានឹករលឹកឃើញនៅបុណ្យនោះនឹងនាំទៅបដិសន្ធិនៅក្នុងសុគតិភពក៏នឹងនាំទៅបដិសន្ធិនៅក្នុងសុគតិភពប៉ុន្តែបើជាវណ្ណចិត្តចុងក្រោយជាមរណាសន្នជីវ័ននឹករលឹកឃើញនៅអកុសលណាមួយនោះនឹងនាំទៅបដិសន្ធិនៅក្នុងអបាយភូមិនេះអស់លោកសប្បុរសប្រុសស្រីទាំងឡាយម្ល៉ោះហើយញោមឧបាសិកាត្រូវជាភរិយាព្រមទាំងកូនចៅប្រុសស្រីទាំងអស់ញាតិមិត្តមានតែបុណ្យកុសលនឹករលឹកឃើញឧទ្ទិសទៅដល់លោកសូមឲ្យលោកបានទទួលណាក្រែងបដិសន្ធិនៅទីមិនសមរម្យប៉ុន្តែបើលោកបានបដិសន្ធិទីខ្ពង់ខ្ពស់ស្រាប់ហើយនោះក៏សូមឲ្យសុខជាប្រយោភាពឲ្យបុណ្យកុសលនេះនៅតែចម្រើនដល់អស់លោកជាអិសរាធិបតីសម័យដើមបុណ្យណា
นังโยมเจ็บเฮรีโกนเจ้าเผาสันดานต่างอ๊ะเรื่องรัตไตประสาลางนกนองปัจจุบันนี้พระศึกได้ละอ๋อเจโทรบาสับบรานังมันสับโซนนังมันจักเจรีลายอ๋อโลกเนสับบราประสัยต่างหลายนังจังไห้บานเจียโลกสมได้ศึกได้สลับนังเมียนจราณนะเปียถัดสลับมามันนังโนเมียนมวยก็เมียนเมียนปีก็เมียนเมียนใบก็เมียนเมียนบุญก็เมียนแต่ถ้าสลับเมียนมวยนู้หาท่าสเตะมรณะสลับสเตะบกคนนาการมวกบัดบังสเตะสมารดายการสกดายประมาณมันดังคนเมียดาใบดาจ่าปฏิเทียจานะมันเจ็บบนเตียนเพื่อนู้สกดายละอ้อไอ้อย่างนามวยบกคนนู้ก็หาท่าสเตะมรณะสลับสเตะตัวใบจีรุ่นนกนองลงนี่ก็มันจะมาลายนั่นโดยเฉพาะบกคนสลับปรบัดบังสเตะการนู้สกดายประมาณพระองค์ลงตรงสัมดายท่าประมาณโตไม่โจนาวนั่งพอสิกใดประมาทเจ็บเล้าในสิกใดสลับนั่งประมาทโตมาโจนาวนั่งสลับสติสลับเมียนปีนุอากาลมรณะนั่งกาลมรณะสลับตัวตามกาลนั่งสลับมันตามกาลโดยโยมบาสะติวชิวกีจะดำอายุระหูตัวดอลไปสับมวยชนำนะนั่งเลิกกาลบกิดดกาลอายุใครเล้าจันเจียงบ่หนึ่งเจ็ดสับปรามเจ็ดสับประมุ่ยนั่งยังลงบานตะตัวกาลกิริยาเนี่ยตัวตามกาลเจรีนักเจติอายุระบาดสัตว์ลงหนึ่งบ่ให้ดาลสลับมันตามกาลนู้บานศึกได้ท่าเจียกาสลับตัวดอยอบไปเช็ดตะกะกรรมนามุ้ยดัลโจลหมกดั้งอายุชีวินหนึ่งบ่เปียธาอุปเชตนะกรรมบานสกไดธากรรมได้จูลหมกได้อายุชีวิตรบสัตว์โลกได้เหมือนบานเปรียงตกจังบอนบอนในยังเทือเรื่อยเรื่อยนั่งโดยเฉพาะบอนจำรานไปจนนะบอนเอาไว้เอาไว้ในยังคำเทือนั้นอุปมาโดยเฉพาะเปรียงจึงเพียงจังโยมชวนกาลไปเชยก่อนเอาเปรียงก่อนนู้ปนเตะจึงเกียงนู้อาจจะหลุดบานโดยกรรมอักระนามวยจูลหมกกันพระได้อายุชีวิตปนเตะเนี่ยบางยังปนเรื่อยๆหักไปโดยจะยังบานจะเปรียงจึงเกียงพอนั่งมันอ้อยอ้อเปรียงนั่งมันอ้อยหลุดบานนั่งมันอายอักษรนามวยปรองจูลหมกกันพระได้ก็กัดอัดบานพอนั่งฉันบกกคลาอายสลับตัวตามอาการมรณะโดยเรื่องหายเซิงเซิงแต่เราสลับบานพอสัตว์โลกเวมันเตียงนู้สลับเมียนใบนู้ขะเนกะมรณะหนึ่งพอสลับขณะยืนต่างอักเนนังการมองตามปัดสลับรอแต่ไงหนึ่งตั้งขะเนกะมรณะนู้หนึ่งสลับรอไงสัมมาเตมรณะสลับโดยสันนมัดบานสักใดท้ายชีวิตปทอยจนเหมือนเมินเชื่อชีวิตเปรียหันดัลโอเชตมรณะบันไดจะสลับโดยอหรุกลสำดาวโยกการสลับระบบพระหันสลับเมียนบุญนุคือสลับโดยอกรรมนะโดยอบุญโดยอายุอเตียงกรรมอเตียงบุญหนึ่งก็ให้เมียนอกุศลนามวยจูลหมกกันปัจจุหนึ่งนี่กรณ์แต่บัญเจธาสิกได้สลับเมียนชราอันวิเลกเรียนนี้พระธรรมเทศนาดัลอโลกนะบานบำเพ็ญบุญกุศลอริยะเปรย์พรำทั้งไงเนี่ยงานนี้พอนั่งเฝ้าเชียร์ปนักไก่จูนโยมบาสะติวชิวกีพอนั่งบรรทบไปสลับเต้าโกนพระใส่นั่งบานตำกอลสัมรบาโลกดำใบบานเฝ้าบุญให้ทั้งไงนี้เต้าทั้งไงโบเชียสัมดำใบบานบำเพ็ญบุญกุศลบรรทบปีกัจบุญกุศลเมียนนมัสการปรตนาไตรสมาเตียนสัลจำรานปรตจบสับรุปอัตตุก็เมียนธรรมเตียนนะเจียเตียนดาวิไซดำใบช่วยจุมเจงอุปธรรมกัมปีดาวประเดสันทิวิญญาณนะรบหนุ่มบาสะติวชิวกีเจดามธรรมเทศนาในเรตรัยกาลนี้คือเจียรูปีปอชาเวสัจเจเนียหนึ่งบานศึกใดทา
มียนเนจจอบสู้นังเนจลายนะนังปอหรือทามหาไทยนังอนุไทยปอจกัดไทยนังวิสัยจิกัดไทยนะเนจสู้นังเนจลายยมกนามาเพียบเชียบประเทศเนี่ยสันนมอดไทยเชียบประมหาไทยให้นั่งหลบโอนมาจ้าพันละทโรพันแพะกระไดได้กุ้งนวัดประตูมาได้โดยที่นี้สมตังสันนมัดปณิมเตศนาเนรตรัยการนี้เจ้าประหารนุไทยให้ไงนี้บานบนกศลสมบัตินะโยมเตียงโยมกนาธมาเตียงหลบโอนพันละทโรพันแพะกระไดเตียงหลบโอนสมุนิเหมือนเต้นตังปิมปัสสลตกบนกระทันเอาโปสักเนาะจะตัวจะจะหันตรองหายนังบลเพลียมมาวิ่งตามรถยนต์ผู้โยมนิมนต์ตกวันท้ายมนต์มอตินี้ก็เต้าสมแดงโทเอาบนกระทันนังเอาวัดอนาลาวจับมาเกรหายนังจังบนสมบานะสมปะเกินใจจูนนะกะนามจักรุปองนึงเหยียดโยมนังบานอนุโมทนีนุบนิมุยจำนายพองสมอนุโมทนีนังให้นังบานสนับปะโทต่อตัวเตี้ยดำใบเจียบประติกนะสำหรับบังหานเพลายืงต่างอักเนียเจียจนสับบรักเอาเจรุมดักลวนนังก็เจรุมดักลวนบันเต็งมาดองบันเต็งมาดองดำใบรุมกัลเจงปีโลกนี้คือสังสารวัฏกันนายังมันบานรุมกัลเจงนะยังหนึ่งนู้ยืดยูนกน้องปะปังจักหันแต่กะแต่งพรำนั้นคือนกจอมจุ่มเปียนกน้องโลกนี้นั้นมันดอลนู้ตรายขังนี้คือเปรี้ยบรมมาสกลายจังหายบานเชี่ยยังคำฝึกบนต่างอักเนี้ยให้เมียนโยมบาสักติวชิวกีสระได้กวาดบานตะตัวในกิจกรรมตู้ให้ยังต่างอักเนี้ยอัลลอฮ์อะไรสดายนักเคยนกอุปการะคุณดอกบกวาดจราญอย่างน้ากรันแต่นักหรือลึกเคยให้เตรียมอ่อนนั่งสักได้ละอ่อนดอกบกวาดให้อุตส่าห์บนกุศลจูนตู้แต่ปนนกตรังทาช่วยเอาไว้เตี้ยหรือจังเอาโนรบบ่รบบ่สำคัญสำคัญเมียนเมียพระเก้ากองไปตู้โซ่การไอจราญนะก็มันอาจูนเตาบานได้ยังเขินหายยกเชี่ยกระเตะสำรับไปจารณาเตียงออกเนี่ยปอนังเปรนาเมียนบกนามันเนี่ยสลับหายยังตังออกเนี่ยขัดคำไปจารณาหรือลึกนักเขินโนแม่รณานุสเตะนังเอาเรื่อยเรื่อยการนั้นนึกระลึกเฮือนอย่างนี้ยืนนั่งมันประมาณมันทวีประหารขนมจีวัตรบักล้วนได้กับปุ้งแต่รู้นู่นนี้คือคำทวีนู้นสิได้ละอ่อนั่งยืนแต่อักเนียได้คำสบายสบายโรคตรอบสมบัติมอกรกรกเนียได้สมาอาชีโวหายดำใบบานนู้นผมปิ้งสิได้ละอ่อกรกรกเนียขนมจีวัตรรู้นู่นนี้โลกสับประหลาดประสัยต่างหลายอันนุทัยดำเมียนอายุนักกุงเลเกรทำเมียสนะดัสอมรมหายให้สำลังปนเนนักตูเคยเมนนักได้เรียบจอมดับปนนักดำกอลซับระบายโยมบาสักติวชิวกีบันไตเตียประหะกีนังชาบใช้โนรูปกายนี่โซนตัวเตนะนังบาปดอยออยแช่หนึ่งแช่อ้ออัดเมียนซาลไว้ลายหนึ่งซาลแต่แพ็กจูงแต่ปนกปนตายดอยโกนปรอสไรนึกหรือลึกเฮินทามันดังบานเอาไว้โนซาลเตี้ยอายปนรถเปรฮกีตกอัดแท้เทียดคลักนะดับใบบานตกเจี๊ยสระนะเจี๊ยตีกุรุบโบเจี๊ยรบกโกนปรอสไรหนึ่งเมียนการนักเรียนเคยดอลประพุทธประโทประสังเจดามบกตอมปีเชียปนักกัดก็กัดดอลโบเชียเมียนกาโบเชียดอยเพลิงเจดามเมนเต้นเมียนปิธีโบเชียซอกเมียนบุญพรำจุ่มน้อยเนาะก็ซอกอา
ยกตบูชีชิมวยนังพระกีหรือก็เกยกตกกขนมประทอรนี้หรือก็เกยกตบอกเจ้าขนมปรีสมอสานนับปรีได้เกยเจ้าสะซอบหรือก็เกยกตบันไดตึกหรือก็เกยกตดักเลยจงเชื่อก็เมียนสกยงไกลคลาโนเมียนเพราะเป็นเมียนตึกนังพระเจ้าโนโดยเจ้าขนมไทยกุมพงชนังแต่ขยมกนาดมามันจำสรกนะพอใครตักลางตักทมก็โยตดักเลยจงเชื่อพอได้พอจังกูอ้อยโซนะอโลกนาสลับตัวหายตัวใบเจียสลันยังนาก็มันอาจตกบานได้นังพอพอยังต้องอักเนียคลายนะคลายคลายขมอเจดามนังไงพอนแต่เมียนไอ้ยังนังนังดาวไปไงนังโดยขณีพอนังดาวไงนังโดยที่นี้ปันท้ายสระยังนี่นังสระคลาตีนกรุบอ่ะพอเป็นสลับเต้ากรุบนะเมียนพิธีโบเชียกระไดกอบกระไดโดยเจ็ดสระยังนังเมียนพิธีหายไอสมไปแต่นู่นังเมียนนังก็เมียนพิธีปฏิเสธเมียนปลายเลียเมียนเตียนทบงเมียนไอนะนังก็เมียนจานนะให้สบงเพลียงไอ้นอมปิมกเตาสมปงสมปานเนี่ยสลับเตานังชวนกาลโกนเจ้านังเมียนปิธีบองประไอ้ขนมอดเตี้ยนะนังไอ้พอเมียนเทินจังไหมนะนังไอ้พอปีโบราณมอนังเทินจังให้สอบได้สลับเตานังโดยเชี่ยเคยจองจมนองบ่ไอ้ใบเมียนกอเมียนกระดาลเมียนจึงไอ้เจ้าเต่าจองไอ้เจ้าดักตามปัจจุบันน้องเมียนปรำนะจะลุกท่าจุบันน้องปรำปากานั่นนะได้เลื้อปตะกีเวจุบันน้องกอที่จองกอมวยแพริเยหัตเทจุบันน้องใดปะใดปะปนนั่งจองใดจอดทนังปาตีตรอบจองจึงต่อเมียนตรอบตัวนารุ้ยเนี่ยวิสดายตรอบจำนองกิจจองใบปันจำนองปรำปากาได้ปีเชิงปีก็กอมวยนั่งไงปะนั่งจังพิธีเชี่ยปนักใกล้ได้ยกตัวเป็นโจกได้นั่งคือเมียนพิธีกรรมจราจังนะจังจองกิจจองเลิกใกล้ต่างอ่านหนังสือเปลี่ยนนุทัยปอนคลาเมตตาอธิบายนกนองใกล้เชี่ยปนักใกล้นั่งท่าไปยาวจะไวนะประยชน์อย่าไว้โปรเพรดเมียนแบบเพี้ยพระองค์ตรงตรัสสัมได้ถ้าการนาจบเตะสลับหายนึ่งเต้าประเดี๋ยวสันทีไอ้จังเมียนแต่เตะขนาดลูกประเทียนมวยได้เอาตึ้งเต้าบังดอลตัวใบเฉี่ยสอบนึ่งยกเต้าปิดทีน้าก็เมียนแต่เตะขนาดลูกประเทียนเลยจังเนี่ยกันได้ขยมกันนะบานรีบรอบคลาคลาโมให้สมลูกโอนมิจฉาเปลี่ยนนุไทยนั่งบันไทยมิสกได้นั่งบันไตเตียนนกนองกันต่างอ่อนนั่งนองกันเฮียปนักกันนั่งถาต้าบรานาจาเยิ้งปลายเยิ้งจองครองตกหมกนั่งจองเอาก้อนหลบนั่งปิจารณาบ้านนู้ประโยชน์จะไว้คลักนะสำหรับสอบกระไดเชื่อปิไซสำหรับชีวิตเยิ้งกลมกลมแต่รู้นู้นนี่ขณะเมียนสาระประโยชน์จะไว้คลักขนองกาปิจารณานั่งบำเพ็ญบนกุศลจำราหนุบนกุศลครุกครุกเนียขณะจำสมปิไซจเนียสมอนุโมทเนียជាបឋមខ្ញុំប្រកាសនាមចាស់សូមលោកកម្ពងកូនអញ្ជលីគ្រប់និងមហសការចំពោះព្រះប្រជុំបីនៃបត្រៃរតគឺពុទ្ធរតមួយធម្មរតមួយនិងសង្ឃរតមួយដល់សេចក្តីគិរវៈព្រះថ្លាគំពោះឧត្តមឧត្តមប្រសាសមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះគ្រូជាម្ចាស់ព្រះញាណវងព្រះមេគុណរាជចតនីភ្នំពេញនិងជាគ្រូសុខស្ដាមពរបទមវតីដល់សេចក្តីគិរវៈព្រះថ្លាសមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះអង្គគ្រូជាម្ចាស់ទាំង3ព្រះអង្គសូមចម្រើនពរចំពោះអាដាមលោកជំទាវញាតិញោមពុទ្ធបរិស័ទសាធុសាសប្រុសប្រុសស្រីជាពិសេសគឺបុត្រធីតាប្រុសស្រីបងប្អូនកូនចៅនៃសពរបស់ញោមប្រុសឧបាសកទីងឈឺគីជាប្រធានដោយថ្ងៃនេះបុត្រធីតាប្រុសស្រីទាំងបុត្រវសាបុត្របង្កើតជាវសាជាបង្កើនៃឧបាសកទីឧជគីជាប្រធានមានទុកជាតំណ
ตกนี่ยืนจับตกไทยเจตกพงบมพอดสำหรับอุทจนยืนตกใบบักปรับปรับแผลดีตนเอสรกงานตกใบบักปรับปรับสวามัยตนเอไอชงานตกใบบักปรับปรับโกนคลีตนเอชงานหรือกระตกใบบักปรับปรับตรอประบักได้จิตตีสลายระบักยืนยืนอาโรคหมกเวงบางปลอดโกนปลอดประดายปลอดแผลเยียตันเลยชงไงยังไอคอตูดสับรอคณีสู่สอบสู่ตกบาปนตากาใบเคลียดจากชงไงนี่วิลีโอกาสเด็ดไรทั้งไงนี่มันไอหนึ่งหาวโลกไอเวิร์ตระลับไทยกรอยหมกเวงบางเตมันไอซาซองฉลอยฉลองปีสมัยหนึ่งโลกบางเตเตมันอาจูนใบตักนงจำในไตรสายเลยกะประกาศอัฐบริคาจูนอโลกปราประบานเตียเตโดยปองครูเชมิจักปองบาเลิกขันดาหายทากายหนึ่งคันปรามนี้อาศาสักปัสสาสันี้ผ่านพอดรลตหาคันปรามกับพอดกายนี้ก็ได้สรุปสรังโดยชีอังกอดอาศาสักปัสสาสันหนึ่งพอดหายจังโดยชีอังกอดอเลนเมียนไปยาวตัวใบจีโบชีกระดาตัวใบจีไปจบกระดาโบชีหาใช่ออกเมียนซาลวัยปนตาเอาไว้แต่นึกคือโกหนึ่งเนียมบานดอลเกชมกกันตะยกรบโลกอปกติวชิวกีตัวใบจีโลกอปกตัวใบจีจิตตาโลกบานใบเคลียดจัดง่ายปียืงปีโกนจาวปรสเรย์ปีเนียปีมัดปีบองปีโอนแต่ออกกับปัดแมงปนตาเอาไว้แต่นึกคือเกชมกกันตะยกบอกก่อนเกชมกกันตะยกนี่อดบาดบองเตเหยียดโยดักจอกน้องกับเอาดวงจัดบางยืนรอบโรยฉน้ำอุติฮอทานโลกอุปกติวสิวกีสลับตืออ่อนระยะกาใบฉน้ำโยมทวีปิธีบรรคูใบฉน้ำชมกหล่อกับนู้จอกน้องจัดเก๋ชมกอักรกับนู้จอกน้องจัดเก๋ตอนนี้โยมเป็นเดียงสลับตืออ่อนไว้เดินนู้คือแต่ปีนี่เต้คือก้นนัดทอสิกได้หล่อเดียงทวีนิมุ้ยนักบาปอักกุศลเดียงทวีนิมุ้ยโพลคือเกย์ชมกัดแต่ยกแต่งอักรแต่งหล่อนกดอกจอบนองสันดานบนแนวดิเตจินเนจอุติฮอทันโลกปกติจุกีสลับอภิยะการใบชะนำหายใบชะนำหายรึกดอกชะนำหายกองชาวประสัยทั่วพิธีบนคู่จูนโลกปกคู่ดอกชะนำกรอดบักโปรแกรมละดักอสอทั่วบนตึกสอทั่วดอกชะนำจูนโลกปกติจุกีโยโปรแกรมนั่งติจูนแต่กอแต่ข้อคือขันอักเคยโปรแกรมนั่งก็เลยตะเคยชะมตายติจุกีก็ไปอัปดามโกนปดามเจ้าเนี่ยปู่ใหญ่ตอนไงนั่งหลักอันพ้องนะโกนกับออยเล็กนะพวกบอลตานั่งกับเจ้าไอ้เจ้ากวาดบานเตะโรคกาควาดนู่นโรคกวาดล้อนักตานั่งปูนั่งองนั่งล้อนะดาวช่วยเกย์ช่วยไอ้ผมส่วนสอบสอบตกเหยียดมัดเจ็ดคางบอลโกนโกนเจ้าสมซ้อมสักได้ล้อคือบอลออยเตียนเปียสมได้ต้นพลนเตี้ยสมได้ไปรบไปซาไอ้ระยะบอลต้นพลนกู้จิตตีรอบรอกู้จิตตีสลายกู้จิตตีกรบจังโกนไอ้กับเล็กนะตอนไงนั่งหลักใหม่พอก้นขมายเวียนใบจูบลูกตาติวชิวกีซอกอุติฮอกรอนนั่นลื้อโซมาเวียนปราบทะลูกตาชิวกิวกีหล่อปนนั้งก็เวียนดักจอบขนมอารมณ์บางเวียได้ตอนนี้ก็ปนแต่เกชมกอักรกก็ดักจอบโดยที่อุติฮอทับบกโกลก็สลับเต๋อหายก็บกโกลข้อสลับเต๋อหายดอลเปลก้นเจ้าปลอกใส่ต่างอ้อมาได้เอาปกบกเกปน้ำอ่ะในมือด้วยก็ในมือด้วยก็กงสลับโดยกอดน้องกงสลับโดยเย่นั่งกงสลับโดยมิงนั่งกงสลับโดยตานั่งนู่รอกกับขมิ้นปีนาเกย์โจจัดกับขมิ้นปีนาเกย์รอบรอกกับขมิ้นปีนาเกย์สลายสลับเตอร์เฮยกับขมิ้นปีนาเกย์โจจัดขมิ้นปีนาเกย์โจรวมจุ่มในขนมปิถีบอลจังกดไอ้กงสลับโดยตานั่งกงเพื่อดมรับตามเย่นั่งกงเพื่อดมรับตามอมนั่งเกย์ดอกจอบน้องจัดเกย์ได้เกย์ปนำโกนเกย์ได้ปนแต่ปนำมันเอาเพื่อตามตอนนี้ย้อมตายบ่อยยืมหล่อเงียดเจ้าจังนั่งไงปัญโรงจังนั่งเมาไปยืนสมบูรณ์เงียดให้สมบูรณ์เงียดเตอร์บ้านตอนละสันดานดอกบกโกลนกาโนโรเรียนมีชีวิตหล่อบริสุทธิ์เตอร์บ้านเงียดกิสลังเกลัดจังจังธรรมกรในจังประดามเงียดโยมบันเทมเลือกองครูจิมิจักองปัจเจ้ากายสลับเตอร์เมนแต่เอาไว้นึกคือเกชมกันติยกจังมนุกกรุบรูปกอบใบสันซำก้นนัดดำไลในสิกได้หล่อตอนยืนตักออกเนียนเอาสันซำกาอาตมาเคยส่งเวทนะเราไงโยมก็จีบิเซนเนี่ยเมียนทนเทียนจานมือตะกอดส่งเวทนะแต่เนาจอบละบองคณีแมนแต่ตุลมกคณีแมนเนาตุลมกคณีเป็นมวยชีวิตอัดได้ยัยรอคณีก็
ไอ้อัดสกอลเนี่ยพ้องเตะตุลมกดังเมียนปัญหาไอ้อัดได้สกอลเนี่ยแต่เตะหนึ่งมกดังเมียนโกนประมาณชั่วโมงไอ้ชั่วโมงไอ้อัดโดยขมายยืนปีมดมาพูมสกอลเนี่ยต้องแมนแมนยองอ่ะเราเตะตุลมกเนี่ยก็อัดสกอลเนี่ยพ้องสลับตัวเตะตุลมกเนี่ยบางมันช่วยก็อัดมาแมนแมนยังอัดเมียนลือโขมาช่วยลือโซเมโขจังจับปีมดยองมาเกินตอนไม่ปันมาดังจ้ะกัดมาตึมบุกกันเลยเมียนได้เนี่ยสลบใส่ก่อนเราลือเมโขไปตะหาวด้วยมาจุ่มเนี่ยปั้นมันนึกอ่ะแล้วลืมไปครบอ่ะตื่นจูนกี้ก็อดมาได้แมนๆต่างใครไอ้มาปียืนอดเจมีนวับปะทอตึมเลียมตึมหลอดโยอาซาคณีสลายคณีละอกละเอิญคณีสันดอกสันครบดอกคณีหนึ่งคณีก็จังสลับตะอดนี้ยงสลับตะบัดชั่งมีนอ่ะไว้ขนมจัดเกศก็อดมีนอ่ะไว้นู้สอ่ะตะแต่คลุนห้อยตรอบสัมบัตินู้ต่างอ้อห้อยเกศหมดกันแต่ยกก็อดมีนนู้ตีนจังยืนการมามาจีดปรังมวยจีวัดอดมีนสลายสอกตัวประวัติก็ย่อเติมมันบางเกย์ชิมกกัดแต่ยกกอดเมียนเอาจอบนังจัดเนี่ยเตยจังบานธรรมศาสตร์ประดำโยมโยมเนี่ยเมียนทนเทียนจราอันกูกว่าไปเล็กคลาหรือก็ยืงมันจำไปเล็กทนเทียนก็ยืงอายโยนเหยียดบานไปอุติห่อธรรมสัมกอลเคยเนี่ยคลากาปีดมบองลายกอดเอากรอเคยเหยียดเคยมัดเคยจักเคยตรงเนี่ยสระพูนนังตัดดอกเอากระซาวเท้านักลักสลังเจ็ดเลือกได้สัมเพสกอดจักกอดตรงដល់តែមានធនធានទ្រព្យសម្បត្តិច្រើនញ័យរងមិនញ័យរងហ្នឹងលែងចេះលើកដៃសំពះលែងអោបលែងថើបលែងមានភាពស្ងប់ស្ងាត់អញ្ចឹងសង្វេកសង្វេកថាយើងអត់សំសំញាតអត់ធ្វើយ៉ាងម៉េចឲ្យដកជាប់ក្នុងចិត្តរបស់គេពេលដែលយើងស្លាប់ទៅឲ្យគេនឹករយើងគេអាឡឹករយយើងគេសម័យរយយើងគេនឹករយយើងគេតន្ទិញពីឈ្មោះយើងក៏តន្ទិញពីឈ្មោះយើងចឹងយើងអាចលះសេចក្តីល្អបានតាមរយៈការរាប់រកគ្នាឬក៏លះទ្រព្យតិចតួចឲ្យដល់អ្នកខ្សត់អត់ក្លៀនល្បាក់តោកយ៉ាវេទនាតាមដែលយើងអាចធ្វើទៅបានអ្នកទាំងនោះឲ្យតែបាយម្ដុំគាត់គាត់នឹកគុណយើងពេញមួយជីវិតនិយាយសរសើរឈ្មោះយើងពេញមួយជីវិតចឹងយើងគាត់បីលះខ្លះតិចក្តីច្រើនក្តីធ្វើបន់ឲ្យទៀនដូចជាម្ចាស់បន់ថ្ងៃនេះថ្ងៃទី16ហ្នឹងតាមពិតគាត់ត្រូវធ្វើបន់កឋិនជូនលោកឪពុកទីវជីវគេនៅវត្តសំពៅមាសមុនមកសំដែងបន្តទេសនាដែរឥឡូវនេះលោកឪពុកអត់តាន់បានសន្សំសេចក្តីល្អរួមជាមួយកូនចៅផងក៏ឃ្លាតចាក់ឆ្ងាយទៅនេះជីវិតអត់ទៀងអញ្ចឹងញោមបងគ្រូជាម្ចាស់បច្ចៈហើយជួនកាលបញ្ញកយានមរណៈអស់បន់ទៅក៏ស្លាប់ជួនកាលអាយុកយានមរណៈជួនកាលអស់អាយុទៅក៏ស្លាប់កម្មកយានមរណៈជួនកាលកម្មនឹងយកមកកាត់ផ្ដាច់ទៅក៏ត្រូវស្លាប់កាលមរណៈអកាលមរណៈជួនកាលវាត្រូវតាមកាលជួនកាលវាមិនប្រកបជាទៅតាមកាលតាមវេលាដែលយើងចង់បានយើងចង់ណាស់ចង់ឲ្យលោកឪពុករបស់យើងចង់ឲ្យជីតារបស់យើងរស់បានរយៈកាល40ឆ្នាំឬ50ឆ្នាំទៅមុខទៀតមែនមែនយោកាន់តែវែងកាន់តែល្អចង់ឲ្យគាត់រស់នៅឃើញយើងកូនចៅប្រុសស្រីបានធ្វើកឋិនទានជូនគាត់បច្ច័យ4ចម្រើនបជនជូនគាត់គៀកនឹងបានធ្វើឲ្យសង្ឃឹមតែលោកឪពុកបានហែកឋិនរួមជាមួយយើងសบายចិត្តកាកាយជាមួយយើងតែលោកទៅអត់ប្រាប់សោះដាក់ថ្ងៃកឋិនឲ្យប្រកាសវិជាថ្ងៃ16ច្បាស់ចាស់มันគួរណាលោកឪពុកមិនចាំថ្ងៃសោះនៅតែប្រមាណថ្ងៃទៀតហេតុអីបានលោកឪពុកមិនចាំដល់ថ្ងៃហេតុអីបានជីតាមិនចាំដល់ថ្ងៃនេះសង្ខារធរញោមអត់ទៀងទាត់កំណត់ពេលវេលាព្រះអង្គសម្ដែងអំពីសមញ្ញលក្ខណៈធរទាំង3អនិច្ចំទុក្ខំអនត្តាមិនទៀងជាទុក្ខនឹងមិនមែនជាខ្លួនប្រាណអនិច្ចំអត់ទៀងទាត់ឋិតថេរកំណត់ពេលវេលាសោះតែសត្វលោកមើលអត់ឃើញសោះអរិយសច្ចៈធម៌ទាំងទុក្ខសច្ចក៏មើលមិនឃើញនិរោធសច្ចមគ្គសច្ចទុក្ខសច្ចសមុទ្ធសច្ចនិរោធសច្ចមគ្គសច្ចមើលអត់ឃើញថាសភាវៈលើលោកនេះសត្វតែប្រជុំទៅដោយទុក្ខរកផ្លូវដើម្បីរលត់ទុក្ខរកអត់តាន់ឃើញមកពីអត់ឃើញសមញ្ញលក្ខណៈធម៌នេះអត់ឃើញថាជីវិតខ្លួនឯងអត់ទៀងតែថ្ងៃនេះយើងអាចឃើញណាយើងអាចឃើញហើយយើងអាចដឹងខ្លះហើយដូចជាលោកឪពុករបស់យើងជាទៀងហោមុននឹងគាត់ទៅគាត់មានប្រាប់យើងទេថាកូនណាបើអាម្អូនណាអូបែបអត់បាននៅហើយកឋិនទេអូស្អែកនឹងទៅហើយមានប្រាប់យើងចឹងមុនទេញោមអត់ទេណាញោមប្រុសស្ងាប់3 4សាស្ងាប់ជាងអាត្មាទេអាត្មាហត់ប៉ុណ្ណឹងហើយស្ងាប់ដែរប៉ុន្តែមិនដល់ញោមប្រុសទេបាទហ្នឹងហើយមួយថ្ងៃពេញមួយថ្ងៃមួយថ្ងៃពេញបាទដើរលោកអូញាតញោមគាត់ចេះតែនិមន្តចឹងចេះតែទៅតាមគាត់តាមខេត្តតណេះតណោះគ្រប់ខេត្តចឹងលះកាត់ញោមក៏លះកាត់ពេលវេលាមិនជីវិតទេក្នុងរយៈកាល20 30នាទីនេះ30នាទីនេះយើងស្ដាប់ព្រះធម៌ដើម្បីឲ្យអានហាត់ពុតលុតដំអប់រំខ្លួនរបស់យើងបាទញ៉ាំងជីវិតរបស់យើងទៅកាន់អនាគតជាតិឲ្យឧត្តមឧត្តមប្រសើរគង់គួរ
ตาเยื่อรอบนู้นเป็นมวยชีวิตเยื่อเต้าสันซ้ำสักใดละอ้อยคลาดดับใบบานชีสัมเพียงบอกเยื่อเตือนอนาคตที่ชีดโดยชีเยื่อการเมาคลุนติดติดแต่เป้ได้เยื่อการเมาดังกระไดเยื่อเต้าเราเข้าเราเอาเยื่อมากรอบดันดอกกราวปีเยื่อเรียนจบเยื่อเต้าสไวร์รอบทนเทียนตราสมบัติไรใส่กองเจ้าดับใบกาปีคลุนดับใบจีนยึดรวมดับนาวจีมวยเยื่อเต้าเปลขังมกดับใบเอเมียนเพียบเกาะกระดาวยางนามมิงเป้ได้เยื่อเมียนระบาดถึงนี้ไปจะบันในห้องเป้เดี๋ยวยังสัตว์นกนองไว้ในห้องตัวมกเตี้ยก็ยังเต่าไซโรเอาไว้ดำไปจิตติปังบ่อยังได้กาลไปยังเต่าปะทำมาไว้หนึ่งเต่ามาชำมาไว้ยังปังโกนปังสวามัยปังแผลดีปังกวาลปังสายก็ปังสาวินยนกะตรอปสาวินยนกะตรอโตกับใบดำไรใส่หมอนเตี้ยแต่ใส่ยังกาจบาดน้ำปังเตี้ยซาเตี้ยใส่ขยมมาลายจะดำละนั่นละแต่ตอนเป้ยังสัตว์นกนองไปชำมาไว้หรือจิริไว้แน่ก็สว่างกำลังกระเทาเป็นนี่ก็เยื่อเต้าสไวน์โรตีปังได้แต่เหม็นปังโกนปังชาวตีเต้สไวน์โรตีปังต่อมกมุ้ยตีเต้าสไวน์โรไอจิตีปังโยมโยมใส่น่ะหยกพอหยกบอลกุศลโยมใส่จิตแพ้ยี่บอลโยมพร้อมนะน่ะจังเราโยมใส่เนื้อเต้ตอนหัวเปลือยเต้โกนชาวพร้อมใส่ติดเตี้ยมาไปเจาะดาวจมหน่อยนึงเจริญเลยแต่จังกว่าไปส่งเวตสลดรถทอดนองสังขาบ่อยยืนปิจารณากรุณีหายปองครูจะไม่จักเอาบ่อสายรีสังกีปิอัฐะไปย่อยในปิธีบนเชียปนักเกย์เชียปนักเกย์นี่ยืนประรบนั่งประทุลางนองเกย์ดังก้นระลักก้นโลกใต้ปนองเตมายางตีกาโบเชียนั่งนักโบเชียกระดอยไปจอกระดอยกรอนใต้จีกาตกหนักนองการนักก้นระลักก้นมายางตีคือมันอายหนึ่งตกหนักนั่งเลือดเตะสมัยบางลาฟังสัมได้จะบ้าอย่างอาจจะรังวัตยังกายยาวปตะวันอภิเษกสติชดโทไปตะวันเย็นนอกายนี่เหมือนดาวยูเหมือนมาลอยเต็มเมียนหรือเย็นเต้าประหารชีกายคือเก็บบังเจ้าก่อนได้สกัดน้องเลือดแผ่นได้ขนมการน้อยโดยเชียงกัดอ้อมรอบใหญ่เมียนอายุได้เพลิงเทียกได้อายุอุสมาจะวันเย็นนางอยู่เตียกายยังจะหันตะมังอับวัตเท่าเตียเซตในรถทั้งกับกำลังกระร้างอายุได้เพลิงเทียกได้วันเย็นได้แต่แหลกบังนอกายนี่ตกดาวขนมการน้อยกายนี่ก็เหมือนดาวนกกู้นึงตกได้ในเลือดเตียบานสบายบานไล่เกตแตงนอมยกติดเจ้าหลอดเด็กนจังการนาอาสาสักปัสสาสักคันพรำรูปเวทนิสัญญาสังขารวิญญาณปลดลดหายกายนี่เกี่ยมันอายหนึ่งตกได้ในเลือดแต่บางทีจังเต้าติดย่อมาบูชีเต้าติดย่อตะไปจบเต้าติดย่อตะเจ้าขนมไพรสมอสานเต้าตะปัดได้เจ้าขนมสตังจะดำละหนึ่งละโดยความครูเลือกหายปนแต่อัฐะไปย่อยมวยเตี้ยมันตรำแต่ดังก้นระลักก้นดำไปตกได้สอบก่อนเมียนบีบเรียบร้อยปนองทีเป้เดียวบางผมเป็นปนโดยทั้งไงนี่นิมนต์พระภิกษุสงฆ์อัญเชิญจักปฏิจารเนี่ยมีสัลโมกในหายจิตบอนกุศลในหายจิตบอนกุศลจังกว่าใบกัดกว่าใบกัดไงนาของยังไอโบจีบานไปจอกบานยังรอซีไงนาของบานเอาแต่รถอะไรละไงมีนใส่สุใส่ต่างอ่ะอัดมีนรอซีบางฮางเจงต่ำน่าเต้าจัดเต้าชงไงที่อัดมีนจำใบจะเริ่มเมาเตียหอนเนี่ยคลาสนะโยมเนี่ยมีนนะเพื่อจะเตียหอนแต่กวาดเจงไปพนมเป็นตะบัดตะบองกวาดสะเถื่อนเมาเหงื่อเปลวบางกวาดเตียเถื่อนเจงเต้าเตียอาทำไมเจ้าตะกัดด้วยอาเจงดาวก็ดังไปเลยหอมเมาหล่อเธอสกาวซีก็หอมเมาหล่อไปหล่อดังไปเลยหล่อหอมเมาหล่อไปหล่ออาทำไมสงสัยทำไมชูจัดได้เพี้ยนก็ดังไปหล่อแต่เมื่อไม่ได้นะโยมสงสัยทำไมชูจัดได้เพี้ยนเราไปได้แค่นั้นก็ดังไปเลยต้องเมื่อได้นะโยมดำดังไปเลยปั๊บมาไม่ได้จอดมากัดพองเอาไว้แต่เมียนไฮพองเราไว้แต่กูชื่อนั่นมันกูชื่อเอาไว้แต่ซ้ำเอาไว้แต่มันซ้ำจังบอลก็ซ้อนเวียนเหม็นปากเก้าต่อหอบมือละลาบานบานบอลอัดเอ้ตะใบมาสับกับบานบอลใบมาสับนั่งตีดสาวก็อัดจำใบละบอลช่างบานยอดตะปะเกินโลบานได้ยัยคลาโต้เด็กคนเอ้ยขณะนั้นเราปีเนี่ยตาจับจ่ายโกนกิกาใบเตะอ้อยดังบานไอ้ปะเกินโลกเมียนบอกไปเลยนะอัดเมียนยอดตะปะเกินโลกเก่ามาเกียนโลกเมียนตะปะกวาดไปโยมโยมวันสงเอาไหมเนี่ยอัดฝ่าบอกเปล่าก็ย่อตะปะเกินโลกมาโอ้บอกบานบอกเปล่าก็ไปบอกบนเกตีบอกเด็กคนแฝดไหนโน่นนายโยบอกนั่งไงอัดต่อใส่ก็ย่อตะปะเกินโลกบานบานบอลบานก็สอดดึกนี่จังจับไปใส่ตื้อนักคนก่อหรือนักคนก่อเนี่ยมาได้นักแฝดนี่ยืนนำมาชนะงั้นดูจูนเนี่ยมาได้ในหายดูดักแสหายดูจูนเนี่ยมาได้หงายยืนย่อตะวัดบานบอลก็สอดดันโลกปกบอกยืนพ้อเนี่ยมาได้นักแฝดนี่บานบอลก็สอดไปกอดฟังโกนปรกใส่อาตมาเอาในยมมาในทำเมียนสำนางเชียงบอกโกนานาต่างออกมาได้เอาปกนูโรเรียนเมียนชีวิตก่อโกนอายกบอลปีกอดบานมาได้เอาปกสลับบัดบังชีวิตเอาก่อโกนนู้แต่อายกบอลปีกอดบาน
นู่รกก็เตรียมเตียบอลไปกอดบ้านสลับต่อหายก่อนนู้แต่อายกบอลไปกอดบ้านจังยืนก็ไปเตรียมเตียบอลไปกอดยกบอลไปกอดตามระเบียบหน้าไม่นู่รกเรียนเมียนชีวิตไม่นู่หกเก่าไม่นู่ปีศาจเก่าไม่นู่ออยปอกรูปรวมขณีสามกีขณีไทยระซากอดกุกใดกุกเชิงเบากดเข้าเอาบกกดกระไรสำราสำราออกคลันเมียนกระไรก็โอ้ก็โอ้ทำไมถือกายจูนนั่งตามระเบียบกาไม่ชื่อยกยกไม่แต่แปดยกไม่ชื่อไงยกไม่แต่แปดไงเอาด้วยกาได้กวาดจึงจำยืนจังกาควาดจึงจำยืนโดยตอนเมียนลานเดือดเราที่แม่ได้ไหมอ๋อตอนที่คนชื่อยกใบคนรถปีเนี่ยเอาหนุ่มลักลักเลยลักแต่แปดต่างกันยกอัดเมียนลานดักได้ยืนเราที่แต่เรานี่กองทาลายใบกวาดรถแต่แปดอ่ะเมียนลานเฮ้ยนึกไอ้ชื่อจังว่าปังเวียนมอมบานเต่าดอกมาไพศาลมอมไปดัดจัดลูกเต่าแม่แม่โยติหรือวอลนี่ติหรือวอลนู่นเมียนจับตกนาวันใดย้ายใหญ่มวยนกปอจับตรงเปล่าเอ้ยดอกอันตัวพ่ออันตัวชื่นถุงนะอาทิตย์มาไงเล็กยงหรือวอลจำไซจ์ไซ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 โดดดักจับสลับนี่ยื่นความไปกัดปิจานาเมียนเต้นโกนเจ้าประสัยนะจานารูปรวมคณีสามทีคณีเราใหญ่ไปอัดขับไปย่อยมาเตี๋ยจับอยู่ไปต้องรู้เลยยังมาจับอัฐะไปย้อยโดยมาไปเจาะมันจังนะนั่งไงปนัดบอลไงนี้อดเมียนบอลยืนเต่าอันยมทีบอลไงนี้จีบบอลในยืนเต่าหมกสังเวยหมกสังเวยเปรียสมาสามพุทธปองสันได้ตะขมิ้นบอลเอาไว้ได้โจรวมจำนายบานกดซอลจราโดยปิธีบอลเชียบปนักกันเจขมิ้นปิธีบอลเอาไว้บานบอลจราโดยเชียบปนักกันเตยโยมสังเวยติดบานบอลติดโยมสังเวยจราบานบอลจราวิ่งใส่เลือกาสังเวยให้สังเวยสังเวยระเบียบไม่แม่นคืนก้นเจ้าสอบมายุ่งแต่แทะได้ใส่มาได้ปุ๊บยืงมาได้ยืงยุ่งแต่แทะได้ได้เอาชิมุทัสสังเวกแม่นเต้แม่นเต้สังเวกนี่คือยืงปิจารณาตอนหลังนี่จะเล็กขนาดทอถึงใบอ่านในจังตกข้างปิจารณาตอนเตียงซอกเอาหน่อชีวิตยอมมาไงนี่ก็โยมพระอบาสอบติวชิวกีจังขยมใช้ขยมหรือกับโกนขยมเจ้าขยมหรือกับขมุยขยมนั่งปิจารณาตอนนั่งโยมอ่ะปิจารณาตอนนั่งจังยืงสังเวยตอกสลัดของทศขนองสังคาทายยืงอับเตียงตอกกับนับไปเรียไทยไทยชนะเมื่อเคยนั่งสมัยอย่างแหลกขนาดพอต่างแบงในจังตกคางอันตาก็จีนมันเตียงที่ตกนั่งแมนจิกลวนปราแมนบอกยืงเต้ก็ให้กลมคลายขมเอาก็กลมคลายขมเอาก็ปั้นอัดเพี้ยจะเริ่มจังการนาสลับต่อให้ขมิ้นปีนาตกดักนรกเตะบานเต้การมาได้เอาปกนรกเรียนเมียนชีวิตไอเอาไอเท่ากอดบานสลายนะก็สลายนะเอาเท่ากรุบสับแบบยางก็ดอลกอดสลับต่อหายแต่มาไงอตอนเตเลิกเจงปิดแต่หายคลายก็คลายมองก็คลายมองปั้นยืงกว่าใบกิดทายยืงรองนอสอบไงนี่ก็จิกมองได้ปั้นยืงอดดังครูสอบทะเลไปเลิกกระบาลมาตัดไซแมนสอบยืงเตเตสอบมองแมนแมนหยอกคลายสอบครูไอทำไมนกน้องมอดยืงอตอนสลับปั้นทำไมทะเลมาโดนได้ทำไมขมองแมนแมนยืงคลายแมนแมนหยอกนะยืงสลับมาโดนติดมาโดนติดรอไงแต่ยืงอดไปจานาสอบเมาไปจะปะเปราะปังอะไรอ่ะอันนั้นเมียนได้แต่สลับหายสลับสอบมวยหายบอกทำไมเป็นมอดใส่เชียงสลังกบปีเจ้ายงเป็นแบบเตะบอกอันนั้นเกิดแต่สลับทำไมมวยเตี๋ยหายสบายยืงอ๋อลงเปลือกบอกเรามาสามใส่สับนับโยเล่เปลี่ยนเลยกังก็รีบเลยแล้วอันนั้นเกิดแต่สลับสบายมวยเตี๋ยหายบอกจะแก่นี่เวทล้อแต่มอดมาเราเล่ากู้แต่มดบอกอันนั้นสลับจะแก่มวยเตี๋ยหายตอนนี้ยังอ่ะไตเชิงยืงนี่เวทลอบแต่รังม่วมอ่ะเราไทม์เชิงมวยเตียนหายสลับเชิงสลับไตมวยเตียนหายก็ให้สลับมาดองยืงเจ็ดแต่ไก่ก่อนนะสลับเชิงยืงปังเชิดจอดมวยเตี้ยไก่ก่อนดักเชิดจอดก่อนตกดาวถมกบักทำไมดักทำไมปักเป่าดำใบปลาเตียนก็นั่นไงสบายช่วยดักอะไรวะร้อนดักวาสลินเมาดำใบเหี่ยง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 ตั้งไตเต้าปักเป่าเวทเผออ่ะเรายืงปักเป่าเราปลาบานเราปักเป่าแรงก้าวด้วยปู่เวียนมาโตปู่เวียนก่อนยังกาณาทะเลมากระไลปีกระไลปักบานนะเผอติดเผอติดดาราปีไปเฉินกระไลแมนเต้นปักแรงบ้านจับก่อนได้ย้อนให้แต่จับให้เกี่ยวตกเผอติดที่กบวัดจับน้องเปรย์แมนแมนย้อนย่างนามิงยืมปีจารณาดารูกายยืมโดยคณีจับอัดดมไล่ซอกย้อนมันกู้จิตตีปัตนามันกู้จิตตีสลายมันกู้จิตตีห่วงหายมันกู้จิตตีประการมอดจับพวกอัตตาจับพวกตัวครัวนั่งถับปองอันเต้เราปิจารณาดอลปรมัตถ์ทอปิจารณาดอลก็แม่รณาดุสเตปิจารณาดอลสมัยอย่างแหลกขณะทอตั้งใบนี้ก็จารณาดอลสมัยอย่างแหลกขณะทอตั้งใบนี้ก็ส่งไว้ตัดสลัดทศพนองสังขารบอลยืนกรุบขณีบอลยืนกรุบขณีให้โดยปองครูปิจารณ์จังป
ประไปในจักรโบราณตีหอโดยเนี่ยสลับหายเมียนเพื่อปิธีจราณนะจองกอจองใดจองเชิงจำนองแต่ใบจำนองโกนจำนองแพร่ดีจำนองตรอดจะดังจำนองแต่ปลาใบปากกาปรำปากกาจำนองปรำปากกาให้ยืงรอไงตูนหรือบ้องมวยทุ่งนนท์บ่มพอดแต่ยืงอัดดังเตะหรือบ้องนั่งยืงรัดแต่จองบานหมดตีนเอาไว้แต่ทุ่งนนท์เชียงเก๋ขันแทะพี่เรียกขมิ้นเอาไว้แต่ทุ่งนนท์เชียงขันนี่เตะขมิ้นพี่เรียกเอาไว้แต่ทุ่งนนท์เชียงขันนี่เตะปั้นยืงอัดดังพลุนซอกแต่งรูปประคันเวทนาคันสัญญาคันสังขารคันเวียนคันรูปประคันนู้ตประคันม้อนจมพงรูปเวทนาเศร้าอย่ารำจิตสกจิตตกเศร้ามโนโตมโนนู้แต่จอบจิตแปะจมวยนาคาเศร้าอย่ารำปล่อยจิตสกจิตตกปล่อยกิสเศร้าต้องก็สบายจิตเต้าปล่อยกิเลยดำต้องก็อ่อนจิตเต้านู้แต่จอบจิตแปะสัญญาคันมันสมควรคืนสมัยนี่แหละขณะทอดไปจิตสมควรคืนแต่หูอันเวียดเตียงมึงเงยจ้าสบายอันเวียนนู้ล้อสายอันเวียนนู้ซอตะกี้อันเวียนนู้ม้อนกำลังอันเวียนนู้มีนตอนจัดที่ตอนตะถือบอลตีปั้นไตสิกได้สลับเมียนจำเราเลยจัดสลับไปนะโยมไหมบาบานโดยโยมเพราะบาสติวชิวกี้กวาดบานไปมุ้ยจับตกตะกอดเฉลี่ยจับโดยวัยอ่ะวัยอยู่บนโถจับโดยวัยอ่ะปั้นกะไรคลาสเมียนจำเราวัยอยู่บนโถเลยนะจูนก้าวเกิดมาบานปรางชนะสลับตัวเองจูนก้าวก่อนนะเกิดมาคืนไปลื้อทั้งไงสลับตัวเองอัดเตียงสับอัดเมียนกับนัดสับแต่ยืงมืออัดเคยสับอัดสมกอลนันนังสับสมกอลตะครูนยืงเตียงตัวเองเตียงตัวเองประการมองให้ดังตาคันดังเวทงนายนู้แต่จอมบานตะครูนไอ้คันปรางแต่ปนังทงนายหายนู้ยอปปนมามวยเทียดไทม์ปรางเทียดดอกบานปปนมาไทม์ปรางดอกไอ้มันออกจะติดไทม์โกนบูนเทียดปรางบูนดองมาไปเทียดสามสับสามสับให้มันออกจัดเต้ยโยกโอนภาษาหมอกบูนติดบูนปรามดอมมาไปติดหาสับหาสับให้มันออกจัดเต้ไทม์เจ้าหาสับติดนั่นไงจังหวะการเด็ดงนไม่บรรทัดคันนั่งงนการนามีนประเดยการตกนั่งประเดยการนามีนปกปนการตกนั่งปกปนการนามีนโกนการตกนั่งโกนการนามีนเจ้าการตกนั่งเก่ามาเอาหนี้ยมมาในมวยติดโยมมีนสวามัยจิตติสลายขยมสวามัยโยมเมียนแพร่ดีจิตติสลายขยมแพร่ดีโยมเมียนโกนจิตติสลายขยมโกนรอไงเมียนดังแต่ยังขยมโกนได้ยังเมียนครูนไอจิตติสลายขยมหนังครูนไอไม่บานมาท่าจังรอไงปรังปลายโรซีลีไซไรพุนซำลอยกะประกาดำใบโกนดำใบเจ้าไม่ก็เหมือนกัดเอาก็เหมือนกัดกัดแต่ครูนไอครูซากัดแต่เธอไม่เอาโกนบานสกัดดำรงเหมือนเดียดบ่มราโกนไปมวยจิตตายลัดแต่พอลตอลเปลไอจัดเต้าฟังวิ่งดกแต่วัดส่งสารผมไปผมบุญสารเวียนได้ดกเต้ามาสารสักฟังยูยูต้องเก็บทุนเก็บเป๊กเก็บดกเต้ามาสารแล้วนะโยบยัยกลับฟังว่าสารไปทอยมาล้างมาไงนั่งยำดกเต้ายัยล้างเริ่มต้นตอนเต้าจวบของตกแพร่งจังแหละไปเริ่มต้นเด็ดโยบเฮียไงคอยเลยโยนั่นไงดกเต้าเปล่าก็ลกมกอ่ะแหละก็ปนาก็จีผมบกก็ลกนั่งจังแหละก็ต่อสลาไปได้โยเอาเฮงไงคอยเลยโย่ปั้นมาเกะดกสังซาเกะดกปะปนเกะนะโย่บ่ลางมาโอนเอาจะแก่บ่มาจ้วนเต้าเปล่าหมกมือตาเละแผลในเปล่าไหนเอาจะแก่บ่จ้วนนับเปล่าหมกแบบเละไอโอนยิ่งใหญ่โดดหลอดหนักจังโย่ปั้นเทียดปั้นเวียจังเม่นเวียจังเม่นให้ยืนกัดมือยืนคำจิ้งจำเกะคำใบใบเกะสามใส่สัตว์ชั้นนำหลับตะพอลเขินอ่ะปังเกะดกตัวซ้อมซ้อมตัวสลับท้อปังเกะบางฟองอย่างตีปังไอ้ช่างบ้านอ่ะทำไมเจ้าตัดเตือนบ่ยืนนู้ตาตัววัดกัดปรังฝึกบ้อนสันซ้ำตัวซ้อตกหายตอนยืนนู้ตัวสันซ้ำสักได้หล่อกันสันซ้ำสักได้หล่อกันน่ะให้ดูเจริญดักกันจังดักกันจังก็ดักกันจังดักกะขนมมอดนั่งจับโบราณแม่ดักเอาเนี่ยสลับนั่งเตะอัตนาบอกกอดจังไปโยนนู่ดักนั่งดักเอายืงเนี่ยนู่นร่มนี่กึศปิจารณาดักมีดักไปขนมมอดกอดนั่งดักเอายืงปิจารณาเอายืงปิจารณาถ้าส่งไปแต่ตรอมมันตรอมแต่ดักนู่นกับเปล่าเอาเปล่าเขากอดติดดักนอนมอดกอดติดก่อนนู่นแต่กอดอับโยตัวบ้างบ่ดักเตะเช่อเช่อกอดจ่ายโยกีควักดักกับเปล่าโยตัวเปล่ากาได้ตอนนี้โยนะคือจังไปเจาะท่าเอาไว้แต่เต้าคือคลุนแต่เต้ตัวประบักได้ยืงสลายนะได้ยืงห่วงหายนะได้ยืงชลกตัดแตงไฟกับนักกับจักนี่ดำไปแต่ตัวนี่ตอนแต่ละแต่พอจังคอยอัดยกเต้าบานสับส่งไปแต่เกดักนู่นหนึ่งมอดก็ยกเต้าอัดบานเกดักเอายืงเนี่ยนู่นร่มนี่กัดไปจานาเนี่ยได้สลับก็สลับแต่เอาไว้แต่นู่นนู่นคือเนี่ยนู่นร่มกวาดใบพญาอันลักห
เลียตรอบคลักเอาตัวจีเตียนทวบบอลสมซ้อมสิกได้หล่อไฮเตียนนี่ยังไอทวบบ้านเหม็นแต่จีมวยซ้อมเต้จีมวยเย่ตาก็ยังไอทวบบ้านจีมวยบอกโกลตู้ดอกกดกับซ้อมอัดเลียนเต้ายากลำบากเวทนี้เลิกได้ซ้อมเตียนตามสัญญาแปะเนี่ยเต้ก็ยังไอทวบบ้านจีมวยซับปีอ่ะนักเตะได้ชามเซ็งเซ็งก็ยังไอทวบเตียนจีมวยกินเนี่ยบ้านอัดกับบ้านซ้อมอัดกับบ้านซ้อมจังปรังสันซ้อมสิกได้หล่อเนื้อหายตอนยังในทวบกาก้มจำหล่อโดดโลกกับปกยังไทยในตัวใบจะดักเนื้อหนังมอดก็ประกอบอัดอายโยตุบานกาได้เมายังเมาได้กลัวตัวเต้แมนได้ย้อนไปยังกาเมายังกาตัวเต้แต่ข้าวเอามาสมแอปอัดเมียนพอแมนยิ่งดาวไปยังเต้าวิ่งกรันแต่กาเพลียมเก็บปังหางยังไงดังหายเพลียมปั้นยังอัดเหยาะหรือหลักศอกไปได้กาเมาเพลียมเก็บปราบยังแต่ไปเมาในเมาตัวเต้นะจังเก็บไปเจาะตัดเต้าวิ่งก็เต้าตัวเต้จังได้ก็เต้าตัวเต้จังได้แต่สัตว์โลกแต่ออกมืออัดเคยอย่างนั้นศอกก็ไต่ปีชลตอกแตงควายกับนักกับจักรดาวชนิดนี้คือดำใบตรอมต่อดำใบตรอมสังเวยนะโยมต่อสังเวยนะเปิลคลังมันตรำแต่กับจักรจมูกเนี่ยเราเตะไม่เอาปากกาจิ้งจำเวียนมาสามสายสับชะน้ำปากกาเวียนมาโฮเชียมตั้งคลอกรอซีลีไซน์ในคนดำใบก้อนชื่อเจียกระดาวเงี้ยดำใบก้อนนั่นแหละเปิลกวาดสลับเต้ารู้กันเอารวมใจตรอบวิ่งเอาวิ่งเหมือนสมาร์ทไปชลกนักเตะคือวิ่งกัดการไม่เอาเจ้านะเชื่อโยมสังเวยนะโยมสังเวยนะไอ้ดังเอาตรอกนั่งยาเตยนะโยมเต้าแต่คล้วนกับว่าเรามาชี้ไปนู้นแต่มาชี้มาแต่ลังไปนู้นแต่มาแต่ลังอัดเมียนยาไอ้แต่บางสองเรื่องไอ้เดี๋ยวยื่นเต้ากับการห่วงให้เราหดเราบางโอนไม่เอากัดกาวคือจะอัดเตยโยมซาเมื่อกี้คือในรูปรวมคือในสลายคือในจิตลมมวยบัดจับบางออกมาจังปนังจับมือเต้าเวงเตียนกาเตจับทวารติสนาฟองครูจิมจับฟองมันสูบกายเตเมียนโรคโยมไอ้โรคนั่งโรคมันโรคธรรมดาเตี้ยโยมนั่นไงจมือกับบ้าเชียบ้าจมือเท้าโยมนั่นไงเงยเตี้ยนั่นว่าเราในเชียจักกรุบไข่กรุบกาลกรุบไงเลนเสือไอ้บานเรียงสลับบางติดประมาณไข่มดลงมืออัดเตี้ยโยมมืออัดโยลสกอมเมาเชียงมาติดพอกองเชียงมาติดพอฝันดอกมาไปเตี้ยโยมบูยูเต้าบ่ยูเต้าเต้าอัดท้องธรรมดาชานใบบ้าจะถอดเต่าดอกปุ๊บเต่าเนี่ยโดนไล่แต่ธรรมะอยู่เต่าตั้งปีห้าสับโลเชียงเราซอไซสับโลเชียงไงจึงมันนั่งจอสมบานบนบานก็ซอหายปีจานนะรูปรวมซามกีคณีโลกกับปกสลับแต่หายแต่เอาไว้ได้นู้คือเกย์ชุมกันแต่ยกบอกก่อนจังเอาไว้ได้มาได้ปกจังบานคือเอาจังคืนก่อนเจ้าประสัยนู้รถซามกีคณีรูปรวมเคลียร์มาในเย่ปีโก้น้องมาได้ปกติจมาได้ออกปกครุบรูปอัดเสาขอกเนื้อเตะโกบมน้องบักกอดได้ปากกาดยืงเมาจิ้งจำยืงเมากอดสังคำทานเนื้อเปย์ได้กอดจักเจริญเตาเมียนโกนจิตติปังเปย์ได้กอดสลับเตาจังคืนโกนเนื้อร้องเรียนเมียนจิวัดร้องเนื้อได้เมียนเพียบซามกีขณีระเวียงบองโอนโกนจังระเวียงเงียดมัดจัดขาดมวยเตี้ยจังคืนโกนไทยระซาปุยปงวงตะโกนเกชมอกบักกอดนี่จีเรื่องสำคัญดูจีโลกปกบักยืงจังโลกปกติวจิวกีจังโลกสลับต่อหายแต่เอาไว้เดินเอาจังไอ้คนเจ้าไทยระซาคือเกย์ชุมกันแต่ยกบักก่อนจังยืนเถ้าไทยเกย์ชุมบักก่อนอย่างไม่โอตีฮอการโลกอปกนรกโลกดาวตะทุบบอลซ้ำก็ซาช่วยยืดย่อซาเนตเตยกอดต้นปลนกอดจักกอดตุ้มดังขอกดังเต้ากอดกับซ้ำกอดจักประทีจ้าแจกช่วยตกเถระเนตเตยยืนก็เต้าตาตามลำอันบักก่อนจังได้ตอนนี้เนาะดาวตามลำอันบักก่อนจังได้ดังหายชีพกาไทยระซาตุ้มเอาไว้เด็กกอดจังอ่อยไทยเกย์ชมบักกอดหล่อจังอ่อยเคยโกนเจ้าประสัยดาวตามกันลงบักกอดมายางตีกอดจังอ่อยโกนเจ้าประสัยไทยระซาเนื้อเกย์มรดกบักกอดตีฮอแต่เอาไว้เด็กกอดหล่อเมียนไทยระซาอ่อยเนื้อมาเคยโกนคลักมาได้ปกสลับเติมตอนบานมาไข่ฟ้องเวรลุกระบังนั่งจับตัวเลยอ๋อลิงไม่เอาคำเปิงหอมมาจีวัดจับสับไปสักน้ำอ๋อลิงจังกอดจังบานจังเลยจังเราถัดไทยเราซาไว้เด็กกอดบ้านมันซาตกเอามายางตีจังเคยโกนเจ้าประสัยสังหะทอตีพรำบ่ยองอัดบ้านสังกรุตังพรำจังกราวบมพอดนุ่งโลกสังคมตะเตะกันนั่งดอกประเดี๋ยวสามีกราวปีกอดสลับตะหายสังคมตะโกนเจ้าประสัยบ้านทุบบ่อนตึกสาวจูนตะดอนโลกจังโยมดาวตามเอาไว้เด็กมาปรับขังดาวมันจ้อนะเอาปกสลับตะหายยืนทุบบ่อนตึกสาวจูนกอดมาได้เนื้อรู้ยืนรูปรวมนิสามกีนิจจังไทยเราซามาได้บ่ยองน่ะโยจับตกนะไอจังไอเนี่ยมาได้อายุเวงเด้จังบ่าวจังไอ้กอดอายุเว้ยมาเมียนวิธีสักโยมเมียนโกนโต้ทำไมโยมถนอมไอ้
สนามไอ้ขมิ้นตัวโตนะสนามไอ้สนามกายเนี่ยมือกายกอดกาหน้ากอดกระดาวเป้กอดใส่กาหน้ากอดตะเจี๊ยเป้กอดใส่กาหน้ากอดเคลียนเป้กอดใส่กาหน้ากอดละงวยกอดใส่ก็ตะเจี๊ยเป้กอดใส่กระดาวเป้กอดใส่เฮลเป้กอดใส่เคลียนเป้กอดใส่ละงวยต่อกอดใส่จังสนามกายกอดอย่าจับตกดักแต่พูดใบบนผายจังตะเกินตะโกนเกินตะโกนเกินหลุดก็นั่งยืนสนามกายกอดเราแต่เจ้ายืนอัดนอนกายแต่มกเทบ่ยืนนอนไหมก็นอนเราจัดก่อนจังสัตดักนะก็วิธีสัตว์จ้ายืนนอนจัดบ่จ้านี่จีกไม่ตีปีก็ไม่ตีปีตัดนอนมันสัวนักอัดหัวไปมาตัดเราโอ้จัดจราหน้าโยมจัดจ้าเหมือนทำไมยืนกันได้ที่ห้องได้เพี้ยเชิญก็ตัดสมได้มันซ้ำร่มนักอัดหัวไปมาตัดเราอัดหัวไปมาตัดจังนอนจัดก่อนจังไอ้กอดอายุแหวนนอนจัดกอดไอ้เพื่อตึงเวน่ากอดใบจมูกกอดกรุบปัดบัดปลอดตะบัดยื่นแจ้งเลิกได้ควายกุมไปซองยังไม่จะเลิกควายกุมมาควายกุมใบดองควายกุมใบดองควายกุมเราเรียกไม่กอดควายกุมไอ้ต้นต้นมวยมวยม้ากอดนั่งไงเราควายกุมมาทำไมควายกุมจังเกาควายกุมเนี่ยมาได้เมื่อควายมีใบไว้ควายเมื่อกอดควายเมื่อนั่งไงกอดน่ะสาธุกับไปอ่ะเอาไว้แต่ทมาเอาทวายไงนี่กรอนในจังไปเจาะท่าโยมเจาะทวายกุมาทมาอย่างไม่เจาะทวายกุมาซ่องนวัดอย่างไม่ทวายกุมเปรอะนวัดอย่างไม่มาดาวเตะก็เต้าทวายกุมเปรอะยืนจังได้ตอนนี้โยมปั้นแต่โกนคละมันจังเตยโยมไปเปลงไงกาสเปรอะทำไอ้นั่งทวายกุมโลกก็โกนทวายกุมนั่งกูทวายกุมมุนโยมนั่นไงกูลาวมุนอัดเจาะทวายกุมโลกก็ดาวไอ้ทวายกุมไม่บอลจมเอิญไปจนเลิกได้สเปียทวายกุมไม่ทวายกุมเอาฮะมาโป้ตะโกมาโป้ตะจ่าดักวางมีโคปะกาทวายกุมมาโป้ตะโกมาโป้ตะบานมาโป้ตะมาโป้เตี้ยตะโกมาโป้เตี้ยบานมาโป้เตี้ยบานดับใบโป้ต้องจับบอลจับโยมเล่นเลิกได้สเปียกันงุนโดยเมียนทมอมาป้อนกะโลน้อยจับได้เลิกได้ทวายกุมก่อนโดยเจียนโดยเจียนใต้ใบจมูกเนี่ยตะตีหรือก็ตะสลายเตะก้อนนั่งตีหอกโอนปลอกจับสลายเตะก้อนก็มาได้อปกนิ่งคอยแปนแปนหอบใบจมูกสำได้สัตว์ตาอื้อสัตว์ตาอ้ามาหาวอื้อเป้าใส่กี่ไม้สัตว์ใส่สัตว์อื้อสัตว์อ้าปั้นเบอร์สลายก้นเก็บเตียงนองมกนั่งก็โจตัดตอนละบองนะตัดเลงเตียงเกยจับเกยเอาลุ่นตังปีละบองเต้าโยมก็ตัดดอกเตียงนั่งทวายก้นโลกอปกซ้อมจมีบสู้จับแปะขนาดนอัดคอมเลยบักเกมันเอาคอยเราตัดทวายก้นนั่งโยมก็นั่งเอาสัตว์ต้นก็เนี่ยตัดเตยซ้อมยืนทวายก้นหลังต้นไอ้ชื่อมวยมาได้อ่ะก็ทนนะนี่มาใหญ่กองเพียกลางเท่านั้นบ้างนะเหมือนกองชาวยืนกันได้เท่ากองชาวยืนกันได้หรอป่ะสัตว์ประกอบโดยทอเฮ้ยบ่ยืนมันประกอบโดยทอยืนอัดเพื่อบอลจูนโลกปกบ่ยืนเตยืนอัดเพื่อละอ่อนจังเตยบ่มันประกอบโดยทอเพื่อบอลได้ปันไตโลกเทศนาเอานั่งกิจจุ่มคะแนนนอนชื่อมวยมัดแพะกินนออัดมาสลับทอเตยหายจุ่มคะแนนนั่งเหมือนจุ่มตัดตักตายเลยตัดข้าดาวกันเอานั่งได้ไงสอบนั่งมาเคยจังอ่ะตะกระดาวกันนั้นจับไปตะกระดาวหลับใบกันนั้นนั่งติดเอาสลับถึงหมูไม่สลับถึงหมูไปจุ่มคะแนนเลยหลับใบผักสลับอ่ะนั้นโกนมันประกอบโดยทอมันประกอบโดยทอแต่เยอะไงนี่สัตว์แต่ประกอบโดยทอเฮ้ยนะจังสังเวยตอกสลับให้เยอะพิจารณาไทยรัศดรเนี่ยมาได้เยอะถือบอลจูนโลกขบเยอะครบคะแนนนะเหยียดย่อมสองอ่ะนโมตันีบอลอาเจียไซฟังครูจิมจักเวติกันนะสัตว์ถูกดอยอำนาจในธรรมเตียนนึ่งมิสเตียนนะได้โยมบาสิกาจิเพียยีโกนโปรสไตรังอ่ะเงียบมดบานบำเพ็ญอาริยะเปรย์ปนมันไงหนึ่งไงนี่บรรดาตัวเตียนนะดำใบบานบนกระสอบทางอันนี้ตื้อดาววิญญาณขันรบโยมบาสะเตียวชิมกีสมโยมอานุโมทนาบนนะหายบาตัวประเดสันทิตีมันสมกู้สมอ่อยบานตะตัวนู่บนกระสานในหายบานรู้จักติตกจังปวงให้บานโลกบานตัวประเดสันทิโยนโยกขมนาขาดนติสกหายสมไปสกเจพโยพีบหายสมบนกระสานต่างอันนี้ได้โกนโปรสไตรโยมบาสิกาเจพเฮียหนึ่งเย็ดมัดบานบำเพ็ญสมัยบานจำราณนะดอลอัลโลตังอัคนีประกอบโดยศิกได้สกจำราณประกอบกิจการเงียไว้สมบานจำรองจำราณเฮ
ายปราจะตกเสาโรเกียตังปวงบานประกอบดอยอายุวันละสกหะเปรียนังสมบัติตังใบมนุษย์เทพดาเปรียนเปลี่ยนนังบานเชียปัจจัยนะรวยจะพอตกโพลคือบานดาวบรมสกคือเปรียนเปลี่ยนนังไอ้ขนมอนาคตเจียนามวยกบใบอาคารลายปทุติสนาดักยมกนัดมาเพียบานสมได้เชียงเบียปชาเวสัจเนียเนรตรัยกาลนี้สันมัดบรรจอมแต่ปนัยไอเอวังสาธุสาธุสาธุยืนขยมสายสลายทอทอมรวงอย่างสานปีรวงดอกปรอไปจัดจังแต่ขวัญแปรกุนทลายมันเห็นหาสดใดปวีอาจารย์ได้สาตาหัดคืนกุนมาจังตรงปัดจีฉบังเหนื่อยกายเอวังบั้นจับทอติ้งสนาสอบสาธุการตรำนี้ห้อง